이곳째 때렸습니다. 우측으로 높게 멀리 담장 밖으로. 단언컨대 LG의 4번 타자는 문보경입니다. 정확한 타이밍에 정말 좋은 타구를 만들어내는 문보경 선수입니다. 시즌 초반 홈런 레이스에도 자신의 이름을 확실하게 새기고 있는 문보경의 시즌 4호 홈런. 한 점을 보탭니다. LG 트윈스 스코어 6대1. 자, 문보경 선수가 초구 이후에 두 번째 빠른 공의 타임을 잡았거든요. 근데 그 자신감이 있었어요. 그 이유가 앞선 타석에서 155km대의 빠른 공보다는 훨씬 느려진 140